나는 흑임자 맛있겠다. 나는 피넛버터랑 애플 시나몬 이랑 먹어볼게. 먹어봐. 크림밖에 안 나오는데? 내 말이 그 말이야. 이거 근데 이거 통 하나만 들어있는 건가? 알리겠지? 일단 써보자. 사보자. 아, 오빠도 아까 슬리퍼 그냥 더 살까? 우리야. 우리야.
근데 이게 무슨 맛인지 잘 모르겠다. 운동 갔다가 왔는데 택배가 와서 뜯어보려고요. 이번에 다이어트 떡을 한번 시켜봤거든요. 여기 햇살시루라는 사이트에서 주문했어요. 이거는 냉동이 돼서 오는 떡인데요. 다이어트 떡이라고 이거 인스타에서 보고서 주문했는데 이거 하나만 먹어도 배가 많이 찬다고 하더라고요. 한번 꺼내볼까요? 이렇게 주문을 했는데 이게 다이어트 그 떡 세트거든요. 이렇게 해가지고 35,000원인데 이거는 서비스로 온 것 같아요.
이게 전부 재료가 현미를 바탕으로 만든 떡이고, 이 콩이 그 다이어트 요즘에 도움이 된다고 많이 알려지면서, 그래서 저녁으로 이거 떡 하나랑 우유랑 먹으면 좋을 것 같아서 주문해봤어요. 그리고 이번에 이거 스팀 다리미를 하나 샀어요. 운동 가기 전에 하이마트 가서 구매를 했고 지금 한번 뜯어볼게요. 여기 위에다가 옷을 걸어놓고서 다리는 건데 스팀으로 한번 잘 되는지 해볼게. 전원 버튼을 누르면 이렇게 파란불이 들어오는데 예열이 끝나면 이 깜빡이는 게 멈추면은 그때 사용하면 된다고 합니다. 일반 휴지가 낫겠지. 이게 더 쓸모가 많아. 세 겹은 써야지. 이거 3겹인데? 이거 어차피 휴지는 계속 두고두고 쓰잖아. 이거 빨간 걸로 살 거지? 간장 말고. 제가 늘 먹고 있는 닭가슴살 스테이크 시켰어요. 이거 불고기 맛이랑 고추 맛. 이거는 거의 샌드위치 같은 거 만들 때 주로 사용하는데 지금 엄청 오랫동안 먹고 있는 제품이에요. 맛있어서 계속 사 먹고 있어요.